เกิดภาพแห่งความประทับใจ น้องธิดาลาว พร้อมกับเพื่อนๆ อยู่ในโฮงเฮียนเฮ็ดกิจกรรมวันปิดเทอม โดยการฮ้องเพลงหอบฝันมาหลังฮ้านของเอื้อยอุ๋งอิ๋ง เพชรบ้านแพง เหตุการณ์มันจะเป็นแนวใด ข้อยจะนำพาทุกคนไปเบิ่งพร้อมๆ กัน ทักทายสบายดี เอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ยังติดตาม เฮายังติดตาม และก็ยังอยู่ในภาพบรรยากาศ วันปิดเทอมของโฮงเฮียนบ้านเกิ้ง ซึ่งเป็นโฮงเฮียนที่น้องธิดาลาวได้ไปร่ำไปเฮียน ได้ไปศึกษาฝึกฝนหล่อหลอม เพื่อจะเฮียนฮู้ภาษาไทย เพื่อจะเฮียนฮู้ประเพณีวัฒนธรรมอยู่ทางฝั่งไทยว่ามันเป็นแนวใด ท่านผู้ชมก็เฮียนไปบ่พอเท่าใดดอกเนาะ น้องหาก็ได้ไปเฮียนประมาณสองสามครั้ง หลังจากนั้นก็ฮอดเวลาปิดเทอมแล้วทุกคนเอ้ย ก็บ่คิดบ่ฝันว่าจะมาปิดเทอมไวปานนี้ มื้อปิดเทอมมื้อนี้น้องธิดาลาวก็เฮ็ดกิจกรรมร่วมกับเพื่อนๆ พากันเฮ็ดแนวอยู่แนวกิน โดยเฉพาะกับหมูกระทะ หลังจากนั้นก็แจกเงิน เขาเอิ้นว่าเงินหยังเกาะ เงินทุน เงินการศึกษา ร่วมกับเพื่อนๆ ผู้ละสี่หน้า 500 นี่แหละท่านผู้ชม เอฟซี แฟนคลับเอ้ยเนาะ และหลังจากนั้นน้องธิดาลาวก็มีการเฮ็ดกิจกรรมร่วมกับเพื่อนๆ โดยเอาเพลงหอบฝันข้ามโขงของตนเอง และก็เพลงหอบฝันมาหลังฮ้านของเอื้อยอุ๋งอิ๋ง เป็นโตไปขับ ไปกล่อม ไปฮ้องรำทำเพลงเนาะ สร้างความม่วนความซื่นวันปิดเทอมอยู่ที่โฮงเฮียนบ้านเกิ้ง ท่านผู้ชมเอ้ยเนาะ ซึ่งข้อยเห็นแล้วข้อยเบิ่งแล้วมันเป็นภาพบรรยากาศที่ค่อนข้างอบอุ่น ยามใดเพลงของเอื้อยอุ๋งอิ๋งก็ยังอยู่ในหัวอกหัวใจของน้องสาวธิดาลาว วันสำคัญน้องก็บ่พลาด โดยเฉพาะก็สอนให้หมู่ ให้พรรคให้พวกที่อยู่โฮงเฮียนเดียวกัน เฮียนฮ้องเพลงของเอื้อยอุ๋งอิ๋ง ก็คือหอบฝันมาหลังฮ้าน มื้อนี้น่ะ มีทั้งคนที่อายุรุ่นราวคราวเดียวกับธิดาลาว 11 12 ปี ก็ฮ้องเพลงหอบฝันหลังฮ้าน แล้วมีอีกคนหนึ่งอายุประมาณ 4-5 ขวบนี่แหละ ก็ฮ้องเพลงหอบฝันมาหลังฮ้าน รายละเอียดให้ทุกคนไปชมคลิปบรรยากาศนี่ดีกว่า แต่บ่สามารถเปิดเสียงเพลงหอบฝันมาหลังฮ้านให้ทุกคนฟังเด้อ เพราะมันติดลิขสิทธิ์ มีแต่ให้เบิ่งภาพบรรยากาศเอาก็แล้วกัน ท่านผู้ชม เอฟซี แฟนคลับ ไปชมพร้อมๆ กันเลย เห็นบ่ เอฟซี แฟนคลับ ถึงแม้นว่าบ่ได้ยินเสียงเพลงหอบฝันมาหลังฮ้านกะอย่า แต่ว่าข้อยบอกได้เลยว่านี่คือเพลงหอบฝันมาหลังฮ้าน ข้อยเอาเสียงพิณเสียงแคนมาใส่ เพราะว่าหลบหลีกลิขสิทธิ์ คันผู้ใดอยากฟังอยากชมสำเนียงเสียงฮ้องเต็มๆ ก็ให้ไปเบิ่งที่เพจของพ่อภูศรีวิไลเนาะ หรือว่าบ้านศรีวิไล หรือจะเข้าไปเบิ่งช่องของยายล็อก ยายอรุณ ยายของน้องธิดาลาวก็แล้วกัน อยู่ในแอปฟ้าเด้อ ท่านผู้ชม เอฟซี แฟนคลับ ซึ่งภาพบรรยากาศเหล่านี้ดนๆ จะได้เห็นเทื่อหนึ่ง ก็คิดว่าน้องธิดาลาวคงจะลืมเอื้อยอุ๋งอิ๋งไปแล้ว ลืมเพลงหอบฝันมาหลังฮ้านไปแล้วซั้นดอก แต่ที่จริงน้องยังบ่ได้ลืม มันยังอยู่ในหัวอกหัวใจ มีวันสำคัญยามใด มื้อใดที่ท้อที่ถอย มื้อใดที่มีปัญหาในชีวิต น้องก็จะระลึกถึงเพลงของเอื้อยอุ๋งอิ๋งตลอด ต้นแบบที่ดีของสังคม อุ๋งอิ๋งเพชรบ้านแพง น้องธิดาลาวก็กำลังเดินตามฝัน กำลังเดินตามฝัน เมื่อก่อนก็มีอาอายเป็นอันนั้น เขาเอิ้นว่าหยังเกาะ เป็นเอฟซี เป็นแฟนคลับ ก็เดินตามหลังเอื้อยอุ๋งอิ๋ง ก็ประสบผลสำเร็จไปแล้วคนหนึ่ง ยังอีกคนหนึ่งก็คือน้องธิดาลาว จักเมื่อใดเนาะ น้องจะเดินทางไปฮอดฝั่งฝัน ท่านผู้ชมก็ช่วยกันผลักดัน ช่วยพากันกดไลค์กดแชร์แหน่ ทั้งเอฟซีธิดาลาว เอฟซีอุ๋งอิ๋งเพชรบ้านแพง คันเข้ามาเห็นคลิปนี้ก็ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี